안녕하세요. 산약초나라입니다. 이렇게 한겨울에 이 줄기의 모습입니다. 이 식물은 특히 폐기관지에 특히 좋은 약초입니다. 그런데 자세히 보면은 이 특징이 있습니다. 이 잔 가지들이 뻗쳐 있는데 열매는 이제 말랐고, 이게 특징입니다. 이렇게 혹처럼 이렇게 가지들에 혹처럼 이렇게 달려 있습니다. 바로 산에서 나는 배락에서 한방에서는 산리라고 하는 돌배나무입니다. 또 산돌배라고 부르기도 합니다. 이 돌배 종류들은 이렇게 돌배, 산돌배도 있고 콩배도 있고 한 5종 종류가 있습니다. 폐질환에 특히 좋은 효능이 있습니다. 열매가 달릴 때는 검게 익은 열매 따서 먹어보면은 달기도 합니다. 다양한 열매는 식용, 약용을 하고, 또한 잎, 열매, 줄기, 가지, 뿌리, 이 전초는 약재로 사용합니다. 이 가지, 줄기, 뿌리를 채취해서 말린 것 30 내지 50g을 달여서 복용합니다. 독성은 없습니다. 이 돌배는 폴리페놀, 플라보노이드 등 성분을 함유하고 있습니다. 이 기관지 건강인 폐에 특히 좋은 효능이 있습니다. 기침, 가래, 폐결핵, 변비 등에 좋은 효능이 있고, 폐암 말기, 사기 환자를 치료한 사례도 있는 약초입니다. 혈관 건강에도 좋아서 피를 깨끗하게 하고 설사를 완화하고 숙취 해소나 노폐물 배출, 뇌 건강, 간 기능, 갈증, 이뇨, 소화 등 다양한 효능이 있는 돌배입니다. 그럼 산약초나라는 다음 영상으로 또 찾아뵙겠습니다.